บัดนี้ ฉันจะได้นำคำสอนกันมาบอก เป็นเรื่องราวเข้าพรรษาของพระเจ้า พระสงฆ์เขาดอกเฮ็ดหยัง แม่โยมเอ๋ย ในสมัยแต่ก่อนครั้งพระสงฆ์เฮาบ่มีวัด บวชฝึกหัดคำสอนพ่อองค์พุทธเจ้า ให้จาริกไปเข้าไพรสณฑ์กันกลางป่า เพราะบ่มีวัดวาเทศนาโปรดพี่น้อง สอนเรื่องศาสนา คำว่าพรรษานั้นเรียกว่าวัสสาที่แปลว่าฤดูฝน คนเขาทำนากันละพระสงฆ์นั้นต้องพักเซา หยุดจาริกไปเข้ากลางป่าไพรสณฑ์ คนเขาทำนากันพระสงฆ์นั้น อาจสิไปเหยียบย่ำนำนาของโยมพ่อ ความเสียหายสิเกิดขึ้นและผิดเรื่องวินัย ทั้งเดือน 8 นั้นก็ได้ฝนหลั่งนอกที่ลง มวลพระสงฆ์ทั้งหลายต้องพักเซาเนาะหยุดยั้ง สังฆกรรมทั้งค่ายให้ร่วมกันดอกเป็นหมู่ลงอุโบสถ ชำระล้างศีลซอยให้ผ่องใส เปรียบคือโยมนั้นก็ได้ฟอกสบู่ถูตัว สิบ่มีมัวหมองของความขาวเกลี้ยง เรียนคำสอนพุทโธเจ้าศาสดาองค์เอก อนันต์เนกมากล้น คนถือได้จั่งแม่นดี เอาพรรษาปีนี้เป็นปีใหญ่มาลง ไผบ่เคยทำบุญเข้าวัด ว่ากะลองเด้อ มาส่องเด้อ ให้วัดเจ้ามีจักองค์ รู้จักบ่ มวลพระสงฆ์นั้นก็คือบ่เป็นสะพาน ให้พี่น้องรู้จักเรื่องดอกเรื่องบุญนะ โอ้ย มวลพระสงฆ์เพิ่นก็หยุดธุดงค์แล้ว เข้าพรรษานอกเดือน 8 หยุดจาริกเข้าพรรษา หยุดเดินโปรดพี่น้องอีกหลายเรื่อง เรื่องวินัย บ่เป็นพระขี้คร้าน มีเหตุผลดอกหลายอย่าง หยุดเพื่อพักสะสางสมาธิให้แก่กล้า วินัยมั่นให้ผ่องใส เพื่อศึกษาวินัยพร้อมคำสอนอันใหม่ๆ ศึกษาไปเรื่อยๆ จนถึงเข้าพระนิพพาน แต่สมัยทุกมื้อนี้นั้นบ่มีดอก พระธุดงค์ออกจาริกพอปานใด เพราะบ้านเมืองมันเจริญกันเปลี่ยนไปทั้งหลายด้าน แม่นสิมีก็มีน้อย ถอยลงคือคนลี ในสมัยทุกมื้อนี้ บ่คือเข้าเก่าหลัง การธุดงค์แต่ละครั้งก็ผันแปรเนาะ แปรไปเนาะโยม กายกาพอให้ใจมันลาทุกสิ่งอันหลายด้าน ปณิธานยังคงมั่นสืบสานกันบ่ลืมลาย จุดมุ่งหมายแก่คำสอนพุทธเจ้าให้คงไว้ดอกอยู่ยัง ทุกมื้อนี้ให้ได้ปรับเปลี่ยนเทศนา เอิ้นว่าเทศน์แบบโฆษปมาณิกา มีมาแบบใหม่ๆ เทศน์สามธรรมาสน์ นั่นเด้แม่ใหญ่ สองธรรมาสน์ หนึ่งธรรมาสน์พร่ำพร้อม คือจั่งเทศน์ อยู่มื้อนี้ ศรัทธาเจ้าผู้นิมนต์ ทุกมื้อนี้ศาสนาเลยสิอยู่กันบ่ได้ เพราะว่าขาดคนถือ ต้องสืบสานรณรงค์ พระกับโยมต้องสู้คำ พระสงฆ์นำคำสอนท่านศาสดาจารย์ เทศน์สอนกันแบบใหม่ๆ เพื่อให้โยมเข้าใจ เข้าถึงธรรมพุทธเจ้าเอามาเว้า เอามาใช้ให้เกิดผล ให้เอาตัวรอดพ้นจากความทุกข์กันทั้งหลายเด้อโยมเด้อ เทศน์บรรยายมาเป็นกลอน ทำนองสรพัญญาว่าให้ฟังอยู่เดี๋ยวนี้ คงเข้าใจดอกเนาะเจ้าเทศน์อิหยังบัดสิว่า เอิ้นว่าเทศน์ทำนองโฆษปมาณิกา แปลว่าเทศน์เป็นเสียงเป็นแหล่ให้โยมฮู้ดอกดวงธรรมนะ เพราะว่าโยมปัจจุบันนั้น เบิ่งโทรศัพท์ดูข่าวบอกเรื่องราวแต่ละมื้อ มือถือนั้นจั่งแม่นไว เรื่องดีก็บอกได้สั่ง โอ้ย เรื่องดีบ่ดีก็ส่งได้มื้อหนึ่งหนึ่ง ทั่วโลกาประสงค์เฮานั้นนา ควรทำดีอย่าให้มีแมงแปว ถ้าทำดีก็ดีแล้ว โมทนาสาธุสงฆ์ จารย์ประจวบนอนาบุญ บ่มีจุดประสงค์ เรื่องบ่ดีกันทุกสิ้น บ่อวดอ้างผู้เพิ่นได้ อวสานสิลงไว้บทก่อนไว้นี้ก่อน หลานประจวบนอนาบุญ กาสิขอพาพรไว้แต่เพียงเท่านี้ คันทีหน้าค่อยว่ากัน เด้อโยมเด้อ โอ้ย โอ้ย เด้อเนาะ ก่อนเข้าพรรษาของพระสงฆ์ ประวัติว่าพระเพิ่นเข้าเฮ็ดอิหยัง บัดนี้ ฉันจะได้นำคำสอนกันมาบอก เป็นเรื่องราวเข้าพรรษาของพระเจ้า พระสงฆ์เขาดอกเฮ็ดหยัง แม่โยมเอ๋ย ในสมัยแต่ก่อนครั้งพระสงฆ์เฮาบ่มีวัด บวชฝึกหัดคำสอนพ่อองค์พุทธเจ้า ให้จาริกไปเข้าไพรสนกันกลางป่า เพราะบ่มีวัดวาเทศนาโปรดพี่น้อง สอนเรื่องศาสนา คำว่าพรรษานั้นเรียกว่าวัสสา ที่แปลว่าฤดูฝน คนเขาทำนากันละ พระสงฆ์นั้นต้องพักเซา หยุดจาริกไปเข้ากลางป่าไพรสน คนเขาทำนากัน พระสงฆ์นั้นอาจสิไปเหยียบย่ำนำนาของโยมพ่อ ความเสียหายสิเกิดขึ้นและผิดเรื่องวินัย ทั้งเดือนแปดนั้นก็ได้ฝนหลั่งนอกที่ลง มวลพระสงฆ์ทั้งหลายต้องพักเซาน้อยหยุดยั้ง สังฆกรรมทั้งค่ายให้ร่วมกันดอกเป็นหมู่ลงอุโบสถ ชำระล้างศีลซอยให้ผ่องใส เปรียบคือโยมนั้นก็ได้ฟอกสบู่ถูตัว สิบ่ สิบ่มีมัวหมองของเว้าข่าวเกี่ยง เรื่องคำสอนพุทโธเจ้าศาสดาองค์เอก อนันต์เนกมากล้น คนจื่อได้จั่งแม่นดี เข้าพรรษาปีนี้เป็นปีใหญ่มาลง ข้อยบ่เคยทำบุญเข้าวัด ว่ากะลองเด้อ มาส่องเด้อ ให้วัดเจ้ามีจักองค์อยู่จักบ่ มวลพระสงฆ์นั้นก็คือบ่เป็นสะพาน ให้พี่น้องรู้จักเรื่องดอกเรื่องบุญนะ โอ้ย มวลพระสงฆ์เพิ่นก็หยุดธุดงค์แล้ว เข้าพรรษานอกเดือนแปด หยุดจาริกเข้าพรรษา หยุดเดินโปรดพี่น้องอีกหลายเรื่อง เรื่องวินัย บ่เป็นพระขี้คร้าน มีเหตุผลดอกหลายอย่าง หยุดเพื่อพักสะสร้างสมาธิให้แก่กล้า วินัยมั่นให้ผ่องใส เพื่อศึกษาวินัยพร้อมคำสอนอันใหม่ๆ ศึกษาไปเรื่อยๆ จนถึงเข้าพระนิพพาน แต่สมัยทุกมื้อนี้นั้นบ่มีดอก พระธุดงค์ออกจาริกพอปานใด เพราะบ้านเมืองมันเจริญกันเปลี่ยนไปทั้งหลายด้าน แม่นสิมีก็มีน้อย ถอยลงคือคนลี ในสมัยทุกมื้อนี้ บ่คือเขาเก่าหลัง การธุดงค์แต่ละครั้งก็ผันแปรเนาะ แปรไปเนาะโยม กายกาพอให้ใจมันลาทุกสิ่งอันหลายด้าน ปณิธานยังคงมั่นสืบสานกันบ่ลืมหลาย จุดมุ่งหมายแก่คำสอนพุทธเจ้าให้คงไว้ดอกอยู่ยัง ทุกมื้อนี้ให้ได้ปรับเปลี่ยนเทศนา เอิ้นว่าเทศน์แบบโฆษปมาณิกา มีมาแบบใหม่ๆ เทศน์สามธรรมาสน์ นั่นดีแม่ใหญ่ สองธรรมาสน์ หนึ่งธรรมาสน์พร่ำพร้อม คือจั่งเทศน์อยู่มื้อนี้ ศรัทธาเจ้าผู้นิมนต์ ทุกมื้อนี้ศาสนาเลยสิอยู่กันพอได้ เพราะว่าขาดคนถือ ต้องสืบสานรณรงค์ พระกับโยมต้องสู้คำ พระสงฆ์นำคำสอนท่านศาสดาจารย์ เทศน์สอนกันแบบใหม่ๆ เพื่อให้โยมเข้าใจ เข้าถึงธรรมพุทธเจ้าเอามาเว้า เอามาใช้ให้เกิดผล ให้เอาตัวรอดพ้นจากกองทุกข์กันทั้งหลายเด้อโยมเด้อ เทศน์บรรยายมาเป็นกลอน ทำนองสรพัญญาว่าให้ฟังอยู่เดี๋ยวนี้ คงเข้าใจดอกเนาะเจ้า เทศน์อีหยังบัดสิว่า เอิ้นว่าเทศน์ทำนองโฆษปมาณิกา แปลว่าเทศน์เป็นเสียงเป็นแหล่ให้โยมฮู้ดอกดวงธรรมนะ เพราะว่าโยมปัจจุบันนั้น เบิ่งโทรศัพท์ดูข่าวบอกเรื่องราวแต่ละมื้อ มือถือนั้นจั่งแม่นไว เรื่องดีก็บอกได้สั่ง โอ้ย เรื่องดีบ่ดีก็ส่งได้มื้อหนึ่งหนึ่ง ทั่วโลกาประสงค์เฮานั้นนา ควรทำดีอย่าให้มีแมงแปว ถ้าทำดีก็ดีแล้ว โมทนาสาธุสงฆ์ จารย์ประจวบนอนาบุญ บ่มีจุดประสงค์ เรื่องบ่ดีกันทุกสิ้น บ่อวดอ้างผู้เพิ่นได้ อวสานสิลงไว้บทก่อนไว้นี้ก่อน หลานประจวบนอนาบุญ กะสิขอพักผ่อนไว้แต่เพียงเท่านี้ คันทีหน้าค่อยว่ากันเด้อโยมเด้อ โอ้ย โอ้ย เด้อน้อง ก่อนเข้าพรรษาของพระสงฆ์ ประวัติว่าพระเพิ่นเข้าเฮ็ดอิหยัง